హాయ్ గాయ్స్, ఈరోజు ఒక మంచి వీడియోతో వచ్చాను. మన అంబేద్కర్ గారి గురించి సంవత్సరానికి ఒకసారి మాట్లాడుకుంటారు. ఎందుకంటే వాళ్ళ జయంతులు, వర్ధంతులు అది ఇది వస్తే తప్ప మిగతా రోజుల్లో ఏ రోజు మాట్లాడరు ఎవరే కానీ. ఈరోజు స్టేటస్లో చూసిన ప్రతి ఒక్కటి అవే వచ్చేది. అంతకుమించి అది మళ్ళీ రేపు ఒకటి. కానీ అంబేద్కర్ గారు మనకు ఎంత చేశారండి, ఎంతో చేశారు. మన రాజ్యాంగం రాశారు, అన్నీ చేశారు. అవి ఏంటో నాకు కూడా తెలియదు, నేను చెప్పేటంత కాదు. కానీ తెలిసిన వాళ్ళు ఉంటే కామెంట్ చేయండి. ఓకే.